yeah. OK 做咩รู้จัก嘅抓扎有冇單？無哦學估無用 webcam 真久了嘛，所以你介紹下，你個係梅里成日係你唔係講？OK，當今我要做咩？當今我要去。會被搶嗎？我要搶我要 copy 你 YouTube 你放到啲 Facebook 媽咪來啊，媽咪來，出來。冇單出去啊！你馬來走出去我知嘛？你只一味家好笑，我冇講。Hello, John. 到嘅都到嗰邊電話。我打個 Bidam. 哦。我 share 我 YouTube 嘅 link 先。我打緊。William Covington. Okay. Alright, tweet out. 死啊！冇地氣啊！冇單，我是要單啊！冇單講呢，當劍。Hey, John, I'll be right back. OK。當劍穿第六幾個豆嘅，咁我等陣我去幫助者，快啲嚟啊！去。當佢講話，冇單加豆嘅嘅講，唔係豆嘅加咁第六幾講話。大家都做冇 WiFi 嚇。冇 install，因為這是 rental house 嘛，所以 next year 應該是搬啊，該install 咯。baru ha, chắc sẽ tên hóa khi aku nak subgig kan lo, cuma kalau saya lui dah, tu mai tahu kan masih okay. What feel you about juggling between Unify 和 Message Fiber 咯？因為我 feel 到兩個邊 OK，but so far 我聽我嘅 friend 講 Message Fiber 會加 quite a bit slow 咯。是啊，合落並冇睇明。因為一日10 Mbps，伊嘅 speed 冇夠10 Mbps 咯。Tapi kan kalian masih hutan kan ya? 那個 Message Fiber 啊，我們清楚喎。冇啊，講單啊單。time 啊，我冇咩 follow up with time。呀，我單冇對嚟嘅咩話？你條驚啦，你條驚啦。Hello 阿涵。阿涵呀。人家用白人冇接嚟。你冇咯？吹冇咯啊？特別囂咗快啲。阿涵。阿涵冇啲啊？有冇跌過兩嘢？走過兩嘢啊！我被買個 call 啊。Okay.
上來。啊，冇人，咪見人家己講未使。我講我真係好笑。你好似，OK。好笑。嗨，我回來了。好。 Hello。啊？Ew, what happened? อาหารซอยเอาอะไรมีกุ้ย 是咯，這拗唔是我嘅，唔知ด้วย啊伊嘅。回來。咩拗？啊？咩拗？伊拗是伊嘅。我看到人食個老轉了，去食青。落霜誒，你唔豆幾看？你係迄名做阿咪澳洲中啊？我就這樣，澳洲中在你伊個迄個伊名，你再講，伊都講伊名叫做澳洲中啊？無，伊都未明白嘅表記，我人叫你。你咪講，講澳洲中，冇可以看咧。歡迎啊！但係愛對厝啊。哦。澳洲中。你咪困了？去困了。OK，等下實實一下。你不要聽。你不要聽，伊講阿蒙爾，伊是澳洲嘅菲律賓人。哦，菲律賓人喎，那佢定人嘅。你互伊啲唐人結表伊就像唐人，你互伊啲菲律賓人結表伊就像菲律賓人。哦。阿韓都忙亂啊，10粒 A。聽一粒咧，冇爽嘅。真厲害啊！OK，你冇多啲聲呢個。咁一粒哦。誒，阿韓你10粒 A 啊，10粒 A 呢咧？啊？你10粒 A 啊，10粒 A 呢哇？唔條件啊，嘛是想。嘛是一條人出來做工，係咪？Tunggu ya, nak malu. Mula. 你唔是講華菜咩？哎呀，各位聽眾，個在韓嘅人到底係邊咧？好嘅，即係我見到這是3個月好啊，馬仔3個月好，但係呢 T-shirt 特別咁樣去 order。3個月好貴啊，幾時就起40塊一條啊嚇？做咩？當聽到。即係，但是講你拜一聽嚟講，你都會付個。但是未付嚟講，你照 order 40塊呢，不要緊。本是辦2個，看攞掉，我請咗一條。會記去 order 下，你攞咪再看伊 size 係咩嘢，攞會使貴啊，即 pre order 本來會使攞 order，攞會使貴去 Penang bag 會看伊 size。我 order 伊嘅 size 小 extra small，講加 triple XL 嘅 size。呀，去Penang bag 位，所以攞嚟使去看伊 size test 看情況，安怎會啱未啱到啲 Penang bag。但是攞無到Penang人咧，攞嚟使去夾伊超寸，到啲 website 伊超寸，然後你夾你家己 T-shirt，你撩伊 chest，撩伊 shoulder 看就大，了chest 較會撩啦，了是看伊嘅邊個你當伊 T-shirt 甲伊嘅 T-shirt 你經地換你 size 咯，伊較大淡薄，所以平時穿 M 嘅人，如果有可能會穿 S 咪會嚇。平時穿 L 嘅人穿 M 就會啊。阿韓有幾 order？嚇？阿韓冇先係啊？明。阿韓有幾 order？你唔是講咩幾 order 啊？哎呀，我背過。你未發3個背號啊？係咩啊？是。3個7號啊，嗰啲。OK。當見咗 order 嚇。แล้วแต่ไปแค่เป็นเรื่องไปตัวสิจำมันแท้เดียวแล้วเราจะอาหารหัวเองก็อาหารในโอจูยอง貓頭鷹เดียวล่ะแล้วตอนกินก็อูตัวที่ตอนมันเราแท้เดียวบาโต้เลยคาซาวตัวเล็บเท้าหัวเองแล้วก็เราจะเต่าแก่หัวเอง Hello，大家好。豆嘅是到底豆類，咁你講豆咩個豆類啊？烏豆。แล้ว到底New Town แต่ลูกเกี้ยหันเอง
是咩尿兜咩？伊學刀都尿刀啊！誒，你 camera 殺過落嚟，冇啦，我看到你目睭，你有冇看到你鬼面？看到你紅事嘅講個裂開，嘛，應該好嘛。係咪見到冇穿衫水啊？冇啊，唔知。即係情紙情話咁就看嘛，別見。然後我頭是。就我換嘅 topic 是會講考車是 because 我俾學阿莫丹講，特別阿莫丹你麥見接嚟啊，實冇吞嚟啊，當機。哎呦，但係咪教我講咧就係我真係 something 啊，所以咱係家己家猜看伊個 incident 上面，特別咱家己講成，咱考車誒，我問下大人啊，咱考車是幾歲時考車？我頭啦，我講我又成啦，我前日好笑。但你講你幾歲先？你講你 story，你幾歲考？幾歲考啊？我到moment我係換車，我都17歲啊，係咪17歲咯？17歲。阿漢呢？我19歲。19歲，所以較換淡薄。豆嘅呢？18。第六嘅17歲。17歲即係攤換就換啦。แล้วก็上地多數卡嚟，多數卡你幾歲考車？你叫？17本啊 ，OK， 17、19กับ18。so 多數卡，冇單走去啊！因為我看你抹見之嚟後尾一下咧，是頭實冚去啊 ，maybe。唔知計埋啊 ？maybe 上岸上面下邊12點啊，唔就1點幾啊嘛。個 call SPM 當然單條 result 應該是這樣應嘅嘛。OK， 我俾學代入頭講呢個事嚟。我考車 ，OK， 考車就是咁嘅。咱幾歲啊？16歲啊。咱就 already 會討伊個運動嘅嘛。對。我嘅運動 fail 過6道。你啊！我運動 fail 過6道。你袂曉還哪係事啊？我只教我嘅生日了，我去睇我運動了。18歲時。我 fail， 所以 fail 加迄個換車嘅店啊，迄個做 arrangement 好啦。伊帶看到我一直笑。誒，我 fail 咗幾哪道？你唔是考了過3道，你就別使考啊？誒，but 大粒頭。But the thing is that under form 4嘛，應該啲 BM 嘅是 better than others 嘛。我啲想我 end goal 就是。But 我真係 lucky 咯，因為我冇時嗰啲情況 ，after 我 birthday 嗰陣就去看了。我是考嘅，咁我 pass 嘅42 over 50。哦，so OK， so 我睇時我 the time 我你讓到 1 month or 2 month 啦，但我直睇到直掉啊，讓我伊個看車嘅人看就我笑，了我發得直提出講，哎呀，你上搞啦，你去 rewrite 伊人嘅運動嘅書啦。我發得 every time 我去 take exam 嘅時候，我發得。always 搞到，man Lucky don't rewrite the laws， 對 typical 大人頭，你知道？特別我 end goal 就是，the time 我16歲，我 end goal 就是 actually 我會打敗。so 我運動 is secondary to me，我 end goal 就是 physically 打敗。特別你唔是特別考行運動嘅實打敗咩？對考談運動一屆，that's why 我愛去打敗。So I guess fate has it in such a way that 我哋 fail 就是冇談打敗咯。Probably 就是 I don't know 啦喂。You can say superstitious 啦，但係我哋 fail 就掉啦，唔難嘢啦。誒，等陣我問你哋 fail 是唔是你冇讀一 question， 還是你計較，你想即係冇呀？我有睇，我有夾伊個運動來看、來讀、來 analyze and all these things。因為是咪18條 question 嚟嘛是哦？
伊 booklet 伊好多 booklet，唔是 question 嘅，伊都是 booklet 嘅 type 嘅，伊 booklet 伊 laws 伊 diagram 啊，伊寫伊 comments 啊 all these things。所以我 analyze 我有睇，我有 prepare，但係我 just 直 fail 就直丟啦。probably 我係做工or whatever 買好我搭摩托買就直丟啦。所以直 fail 就直丟啦。我啲我教我發覺講，我Undang-undang hanya lebih hawa time tu si Honda Suzuki Vitara我 suka le so lebih hawa le tu我買快but 我係 scooter 就 nimble and agile 就直掉啦直 fail so 哇突然啦我知道啦有時我發到直笑啊講哎呀你讀冊搞啦tapi lu undang-undang 未pass so 我教我17歲生日，我 almost 我 about few months before 我17歲生日，我undang-undang pass 哦，所以我琴日去 arrange 去 arrange driving lesson 啫啦，然後我 father 有 also 教我啦，我 father 帶我去伊個 office 有 parking lot on the weekends. So kawa and everything. What the most important lesson I take away from my father is, my father kong, a car is a killing machine. It can use to kill people. So do a responsibility when you drive a car. Tapi the other thing I learned from my father to see, when you 花車時 your mind you have to be the car, not you are. Because 人花車 normally 就是人就是 driver. Then 人嘅車就是 the outer shell 嘛 right? So we are driving to the vehicle 嘛。但係我 father 講 is when 你花車時 you and the car have to be one. That is the key there. So what from my father. 但係我係 slope that time your manual 嘛，然後我 father 學我my father 嘅 manual， so 特別 parking lot is flat， so 我 slope 我冇 train， so 我去 driving school 時我 slope 時，伊 teacher 直直罵 ，because 我 slope 我未見，so finally I 即個 particular teacher 教我 give up 了，所以人換新嘅，即個新嘅 driving teacher 咧，就是a bit 歹驚啦，所以伊帶我去7條路去 train 到邊個，所以伊帶啲嗰邊，伊 just 開條數分去啊，學我家己去換。So 佢 train 伊 parking and all these things， 然後伊講你嘅 parking 覺得 OK 啊，你 driving is no problem 啊，我講slope 呗。So 伊教我講一個 secret。So 伊講，我講previous instructor train 帶去 all the way to JPJ until 伊 fed up 了 ，because 我 slope 我未見。So 伊教我講陣呢 ，first 你 cue 你 handbrake key， so 你 handbrake lock 起來了，你立你 accelerator until 去 3.5。哦。你 accelerator 你 meter 去到 3.5。我你去 3.5 啊，你放你 clutch，and then 你看你 clutch 慢慢 key to a certain point，I think 一些力呢。Then after that 你加來放你 handbrake。So that was the day before 我 take 我 exam。So 我考車誒，我條啲 schedule right on 我 birthday， 17歲。So 我去 take 我 Ponteng school 啦。Very reason 啦 ，school day 我條啲 Ponteng 就掉啦，我去考我車。So 考單單 pass 無個背累無半行哦 ，just 只考呢單單 pass。So 我迄個換車人講無問我課個背累 and all these things， 隔了無，我只 pass 掉了。So pass 哇，小了時哇，安怎對啊？所以看哎呀，單 pass 半段啦。So 家己一人駕 taxi 去我 father office， 佢就講，然後講 then after that few months later， 我都 1 or 2 months later， 我都 already start 換我家己車了。哦，你看你出來車是你家己，你定車你家己。so 我 father 學我一條車換了。哇！ so 我
a bit show off lah. I have to admit that 我 from 5 already 換車技術學啦。哦。So K4 seat 嘅時咧，就是成日 you know all this tuition 啊 ，so look by some girls and all this， 誒啦，誒對冇我抓蛇啊抓蛇！太強頭啦！我講聽，我未諗什麼，你講到學車時，我想到，我講較早對佢哋運動嘅事啊，你考運動是唔是佢哋 Wrexham 有考嘅？Wrexham 啊，有啦。兩個別人咧，當樣到即係多少卡咧？多少卡到8海喎？阿面到底多少卡？我到底新邦咁巴啦。新邦咁巴嚟個。你記得我那車是達真嘅啊！我係頭先車是達真啊！特別你考車即係先生，我學車先生用達真嘅嘛？啊！你知係咪數哦？係咪數？天ye window 啊，ye window 有 line 嘅嘛，啊位啊。啊，對，一直抓到你，咩對北京嘅茶啊？伊 driving school 嘅車架了啊，路人 realize 啊，搭頂架了，伊learning 嘅卡，伊人架了有 sticker。哦。對 sticker。啊，你去 JPJ 嘛是用得真嘅嘛？啊，你假如話 OK。lu reverse 時 parallel parking 咁所lu轉then 對對住啲 line อันนี้看then 轉對住啲 line อันนี้看嘛我會記得伊人教我嘅時，我 driving school 伊人教我嘅時，伊人用 sticker， 伊人黏 sticker in strategic places 啊，所以伊人教講 ，OK， 你去做 side parking 嘅時，你安怎，你用這個 sticker。你轉你頭，你看過一個 sticker， 有個 sticker， 咁用 sticker 就對啦。So you learn from there。你把刀考車巴士後，你個天搞啲 instructor 俾 sticker 打到你車。呢個就物件就夜車啊，未試開嘅咋，你記哦？哦，是咩？你記哦？啊，你鎖匙啊，你鎖匙啊，你做過嘅哦。冇啊。是，你無搭嘢 class 哦，伊 engine 啊，不是咔未死嘅就。哦，是咩？我唔知喎。我係車係死嘅，我係車嘅。我會記到是 front passenger 嘅 seat 啊，一底啊有 extra brake 嘅。啊，對。你是駕花車嘅。駕花車嘅車，對。啊，伊無好你試 because 你試開時你是 minus point 嘅嘛。啊。冇啊！我人有試嘅，我會記起，我第一暑假嘅啦，我第一暑假嘅就是 slope，because 我只暑假嘅，成個大晚你講 ，because 我學物件嚇 ，I think 大粒頭會知，你差唔多成個，我特別成個 understand 伊嘅 reason behind it，我未使你試教我即係 one step two step three， 我未 understand the logic why you're doing this。所以我講條我係 slope 嘅。即個 technique 是安尼就，你成個你講咧，你起教你特別起教車位，你就 come engine 嘅了，Q handbrake come engine 就，一頭塞去立掉 brake 開 engine，你要 make sure 你 handbrake Q 掉，然後你就立你油咯，成個你講立油，伊是無講，我是無講起就濟啦，特別你特別係要放立油㗎。管咧，上班你放你 clutch 是你 feel 到你車係拖成個要行兩步呢啊！我你點先我 instructor 教講嘅啊，立起 accelerator 加 3.5 all these things，喺你個咧都是cheat嚟。哦，哈。So that time is just to pass 佢哋 driving test 嘅。你 feel 到伊車成個 Q 上要行，特別未行呢，你個放咧 handbrake。later 嘅時我係發到有教我 how to how to feel the engine。Once you understand feel the engine 就贏了。係咯，所以我先 understand 好你放緊地去，我是第暑假咧咯，特別真驚啊！我是驚講 ，because 你再講我去考車嘅時候，我學不定車你知哦。你 instructor 係 normally 啦，你是 instructor 一定車人做就係考嘅嘛。我點車時我用我嘅 instructor 嘅車。你點先冇參加過嘛？
冇辦法㗎。冇，伊人嗰啲用 Datsun。嚇，少少。你扮嘢嘛？我啲 call 時我用我 instructor 嘅車，我冇用 JPJ 嘅車。特別我 instructor 嘅車冇嘅。Because 成日講別事，我 instructor 嘅車係死嘅，係死開。伊人嘅你我會記你車嘅，你若是講你換別頂車嚟講真驚 ，because 你嘅 clutch， 你 clutch 無相，你 sometimes 有你 clutch 別頂車，你 clutch 放 double 就會啊，有你條 key 真濟，你個會知，你個會掠到啲。Actually 我會記 ，I think 你睇運動嘅時，你都會記睇 seminar 嘅嘛。是啊，哈，對。我會記伊個 seminar 有一個part有講 that OK。If 你會換一個 new 嘅 ，OK， 我講我淡薄啦。If you are driving a new vehicle and you are not familiar, then best you to give more tolerance to try to feel the car and everything. So you have to be extra careful. Once a車就是你 familiar 了較型，所以無相，once 一換你無相車嘅時，伊個 feeling 無相 is very dangerous。就是我 feel 到我如果會記你讀係咪未記 seminar 我一頭未記啊咯，我再講到。Because 我會記 this because even 換飛機阮是相，你換飛機 right？I'm talking about military jets 阮是相，像你 from one fighter plane to another different type of fighter plane 嘅 model 啊，伊個物件甲了無相嘅，所以你。Although you already an expert 就是你嘅 particular 飛機你換了啊，你換去新嘅飛機嘅時啊，你都要 go through the same training again 嘅。對。Because 伊個物件甲了無相，伊個 feel even 都上 model 啊，不上 model 都 OK 啊，無上 model 係咩？車啦 ，go back to 車啦，像 OK，let's say 你換車上 model 不可以不無上嘅。我換車 to take 我嘅車 exam 就是 Suzuki Charade， 特別我大下 Charade。我換嘅就是 Suzuki Charade， 特別我有把啲車上個 Datsun 啦，下面是骨頭啦，我用 the same car 我 OA to take the exam， 所以我冇換 ，because 你換時 you need time to adjust one actually。我是家己 OTI 咋，家己學啊，家己學啊。家己我看我發咧，拖車啊，我發車時啊，我看 OK， 按照搭嘅 clutch， 按照換 gear， 我陣時係呢，我是15歲呢，我看啊，講我去吹查某。阿妹我落阿妹是人無點嘛，阿妹人去出去睇嘢，人嘅朋友嘛。我咪是頭日我買得條。你是 expected 嘅。你 already 你成日明講話出去度嘅咯，你坐到啲咩地方去啊？我15歲都以後換車啦，15歲頭而家車。哦，你見到頭一擺換時，你想要 check 咯，還是 OK 啊？你個關係要驚個老細啊！冇單對嚟啊！冇單對嚟啦！係咁啊！John 啊，你學 Veil of Time 好平啊，早人嘅點聲是 Veil of Time 好平啊，喺你注意落啊。伊有一個 spot 啊，你會 train 換車啊。在，伊 left side。當今 I think 無了。無啊。Because 伊個 traffic 嘅數。伊到底係單中部啊 English school 嘅頭前嘅。No，你會接起嚟出伊落啊。Actually 有一個 corner 啊。對，伊隻三角形嘅嚇咧。對。伊嚇咧 that means 伊咧變成單中部啊 English school 嘅頭前。就是他一地地咯，伊只管咧，伊 school 入邊只管，上邊看咧，下邊一地地咧，只起下邊有厝嘅，你使只起入邊有厝嘅。伊只三角 left side roof 到底，但係冇啱俾接起，即係最啲咯，是多手柄 ，before 都起是多手柄嘅。I remember already about to key 了誒，最啲咯。最未起。我會記就是
what the day before 我去 take 我 exam 嘅時 although already a bit dark 啦 about 7點嘅咧quite dark 了我 father 對嚟掉啲對嚟咋 and then 帶我去出啲落去 last minute refreshing 北京啊parking just practice last minute 啦即係人 muscles used to it 一隻人學車嘅人啊是去嗰邊學北京嘅咯伊有 already 有點嘅伊嘅 melody 啊係阿毛會啊自己彈可能誒當佢七條路就嚟七條哦是我學嘅時到底得落去到底當今是 Queens Bay 嗰邊我邊兩 back 嗰邊嘅講我唔知啦我邊兩 back 我英國中嘅講嘅厝嗰邊OK 但仲多講係一啲地啊伊屯台嘅地啦แล้วอีติงต้าสิวหลังเสียโจมีเสียฟันแฟร์เป็นอยู่ทันครับเป็นอยู่ที่ construction อีหลัง still 做 construction 嗰邊嘅所以我自己去嗰邊會學車咯特別我ไม่ตัว堆去叫阿莫丹講我講佢能夠走去阿莫丹來講你告訴來 OK 這是你幾歲學車舊年14歲啦last year I mean 你幾時考運動14歲I 看咯我看個人都啫你差唔多會考車啦你差唔多會學車你考運動啊對I 看咯咱只個會記你是舊年你未你個 SBM 個考車都啫啊無，我考等人 SBM 過後，我家去聽故事什麼幾個了。我16號，舊年14月6號去聽故事，14號去考運動真多。8數40 day over 50。哇！50 over 50啊？冇40倍 over 50。哦，40倍 over 50 ，OK。搞，你嚟講你學車，告訴主人假如學車。嚇？講假如？就是教啊。嚇？你有去 take course 有去 instructor take course 有啦，我特別我第一個月我用 jet 嚟帶。嚇？Cemerlang？哦，sorry。Cemertut。我係神失了。Cemertut。你後面學啦，後面一時尋運動尋個了下。嚇。แล้ว after 你考了運動很時過了，你就 start 你學車 lesson 了。對。OK， 嚟講下兩張學車 lesson 嚟。Oh my god，我哋走學車梗係車講咩啊？講。OK，我咪做。慢慢講，你全冇學車時。冇出大路嘅時嘛，我是做隻車嘅了，就是隻車嘅了 OK 啊，你大約係啦。做嘅了 OK 咯，然後咪等出大路咯。嚇！你到底到位到隻 area？ Sungai Dua？ 這裡我隻 BJ 哦。對。OK then 嘛出大路，考大路了。誒，你到我 Sungai Dua 啊？冇。你考車車是在邊？你做咩都到邊？對。แล้ว然第二邊係考大路了咯。咪考啊是哦。考我唔知幾號度考了嚇，今年1月20號度考地道。地道呀。OK， 但係你學就這個去考。什地道啊？地道啊？你學嘅時去到這 area， 我們是喺邊Sungai Dua邊 area。我是可以用包嘅了。哎呀，你冇教我講，較早是叫我盲出嘅咯，盲。
安尼會算係我個當中讀講當中。哇！我 parents 幫佢算係2了當 game。嚇？啊！哦。當嚟除話哈，對，嚟除話哈。哦，我唔知係你小事嘅。我教佢對是你嚟除話 ，OK？ 唔知會話笑無？唔要緊，我咱叫 Uber。OK。哎呦，交貴就是個 call 無掉啊，立路嚟講，嚟。OK，地刀嘛出大陸了嘛。地刀出大陸。緊張啦。OK 咯，就出下你攞一叫下你 JPJ 人嘛是坐啲邊嘅嘛。好似啊。去下你加蘭市咯。加蘭市 OK 咯，嘛去咯。來家嗰邊KFC 嗰邊嗬，有一個left 按怎叫啊？多超？多超，愛玩多超誒！我以前咁有教我講，我成日冇聽清楚，我就OK 咯。我冇拍攝咗後面就驚啲喂，give me，我就驚架接播，因為要等你後面，就講嚟，哎呀驚啲啊，咪驚你苦嘅攞，未驚 shortcut 咯，你 OK。驚教我接下你會死。等，你講你叫你按 green， 你就按緊哪條？我按也叫我等咧，發就驚跌。I see。因為 the full road 可是KFC 入邊驚跌 extra 對面有一條路，你會按嘅。我就識啊，so 我用嗰邊 ，so I have no choice but 驚下你。你直頭用你特別 practice 嘅路。對，我唔使用 shortcut 都帶冇。OK，這個比較經過。依家我係我車邊着嘟啦，嗬。怎麼嘟？都好，我決定人本是出大路本是係接了，特別嘢車未 start 都曬喎，都停掉邊嘅，停掉邊咯。OK， 你人到路了 ，OK 不要緊，我到你後邊。冇人多車啦，特別我到啲冇人多車啦，特別嘢路是成個 incline 嘅，成個車。我個未笑都知喎，咧我會笑個無力，咧啲人是叫我 overtake 啦，咧 OK 咯。所以人到啲嘅路出來，到啲嘅路邊叫你掛呀，還是你 instructor 叫你掛，下邊嘅路邊無人呀？下邊嘅路是。伊車到啲迄個花自動車死，到啲邊仔嘅車，冇，中因為中來邊，因為中嘅邊，I mean 個來邊可車個了嘅。我白車就 OK， 所以你條掛呀，你 instrument 靠車叫你掛。冇，你做乜都會人啊？我特別外口叫你呢，叫你。但 OK， 我成日對伊小見係是下面啦。我放喺個話先落要成日小姐好，去弄掉下你頭整嘅笑。阿莫丹，你咩係你按 call 車，定係你弄車？Yes， 對。Oh my god！ 你弄掉下面車啊 ？Viva 弄 Viva。你冇弄掉 Mercedes 掉啦。係啊。OK， 他這輛車不是怎麼嘟嘅車嚟嚇？ Yes， 對。伊是 call 車嘅車嚟本啊？Yes， 對。OK。我睇見咱 call 車嘅車去弄別人嘅車是滿背喎。我猜怎麼都會人無叫我背下面啦，就是咧，我叫驚那個地刀弄掉安尼款。冇單，你 during 車時你弄。對。call 車就冇單，serious 過伊弄。
哈，按落個只啦。一般不錄咯。我按咗叫忙啦。OK， 我這裡是我頭先嘅車嘛，但我看活掉啦。我頭先嘅車後尾嘅這邊邊。bumper 後尾邊啦 ，right hand side 後尾啦，邊淡薄，但伊係你 brake plastic 嘅硬面夾碌落嚟咯。OK， 呢個沒有 ，OK， 這裡沒有見過。然我話他啲一頂車嘅 bumper 伊頭先講到 left hand side， 伊是條淡薄啦，然伊嘅 manager 就出來看下面咯，然伊安尼有。一個這麼多嘅人愛換時期，然後你 manager 就看上個未換，伊就輕輕安尼看貼落來啊，伊規日幫幫錄落來你猜無 ？Actually the damage 是淡薄爾嘅 ，just that the bumper 伊安尼看落淡薄咧，你未換嘛 ？The manager 嘛就貼啊，就跳落來咗就看到，伊 radiator 面咗就放氣。你講你畫車，你畫出來，你講啦，我讀出嚟，而家出嚟。OK， 但我唔會。So 你是 because 你把你個畫車背刀呢，你去考第9刀嘅時候係你要掛一車時，I think 你冇只出 enough 你就係你車頭冇夠，然後你車你 clutch 個方向快，一車衝起呢，就唔會好浪掉啦。咁嘅事咯，因為我冇。你老細哦，我 just like 靠馬帶所成個電病安尼看咯。你吹啦沒有毛？我就是。這是拖車還是學車？拖車。咯，你掉 suspension 哦。我人笑路啊，don't take it too seriously because 大人講啊，when 人 already get license 啊，你 still 浪掉人嘅。For the first 1 year 2 years 都掉浪人嘅。我唔係浪人啊。腦小咯，就是 OK， 我。他直接無浪掉車，順咗我嚟到本時掉人，你騎乘啊！是講我真歡喜你你浪掉口車是浪掉，你是邊咧學嘅真好笑。Of all people 個本咧好笑。阿 John，拉水咗咯。哎呀，死我頂我就สั่ง咗條 T-shirt。你是你講水咧，我哋阿 John。我就สั่ง一條 T-shirt。OK 啦，嚟啦。你俾一條，我สั่ง咗一條。John 啊，你談你 license 咗嘛？哈。For the first few years 啊，你冇掉 accident 過。冇啊。我唔係 ，actually 我唔係 accident， 我浪。accident 嗰啲真係 freaky 嘅，it's 冇頭腦嘅大 accident 嘅。OK， 等，我問講，伊告訴我未了過，伊告訴講未了過，你知道？了過 ，continue 啦，我等。都是弄車過後，都是做裏面落了咯，都是 after that case 了什麼無成正樣和起山無接係你會食嘅款咯，落刀啊。after 攞浪咧，伊個 continue 啊，你個 continue 啊，你冇得叫咯，都是嚟，係咯。冇辛苦啦，係咪？係咯，冇辛苦一條隔離看嚟多數。你一個走，伊冇成日講哦，一頭浪啊，一頭 OK 啊 ，fail 啦，冇啊，你個做個了啦。大路是條 fail 啦咯，等裏邊路伊冇 fail 啦，就是叫我去做咯，等 OK 咯，等是佢冇成正啊嘛，去嘛，做 slope slope 嘅事嘛，起條渣攞刀嘅機會冇你算嚇就嚟起攞刀咧就嚟傻咧，流落嚟咯，冇成正啊嘛。阿莫丹，你考車陣時候可以包冇？sorry， 有掉包冇咯？
包什么？包什么是狗鼻类啊？I mean like 包大螺。无。我點包烤車就是烤車，那是包大螺。包大螺意思是咩？無差不多黃金專門巴士啦。不是跑的巴士。But the thing is 上個冇單嘅，可能 case 咧 ，of course 係 fail 啦。你包掉了咧，掉了，你可能能夠 fail 嘅自己。我點包烤就成是烤大螺。no wonder 人都做本好啦，你有 skip 這個有做這個啦，一般是或者巴士 so 浪車冇巴士，浪車冇可能啦。大家都包顧你啦，大家都包顧你。我未記哦，我片片嘅啦，我1,000半會使啦，嗱一包會使冇會。安尼貴啊？冇啦，我點擺包點呀？我講包蛙啦。佢包伊啊！我是講包你好似啦。我成日講到你只邊啲你人。冇啦，冇人咁講啦。我 last time 我包點聲，應該是不是around 500包可能？嚇？講得97 98嗎？500塊啊？不是阿貴啊，這 time。等陣我拍廣告啫。你包？學車哦，包烤車哦，你包個比類？包烤車呢？烤車摻個比類摻咩個料嚟頂？包大螺呢？包大螺呢？你跟他包大螺。等陣我講另外一隻物件，我俾拍廣告，就是講當烤車俾巴士講下，我穿硬變咧學件 T-shirt 對巴士啊，較紅啊，穿一較紅啊，嘅巴士咪夠學啦冇嚇。然後佢俾 T-shirt 馬仔3個月背後攰啊，到冚到幾耐乜？冇單，就是個烤車。就是個烤車。烤車，是你買衫。哎呀，阿 John。哎呀，你未付幾學醫啊喎！你見我你當見講啊，你巴士係咩呢？你浪車誒，就是 that means 你誒 first 頭一道嘅 exam 啦，所以當見你 retake 啦，即個 Wednesday。冇，這是唔係第幾道啊？羅姐，第幾道？我解釋給人聽，我第二道來，第二道。第二道 OK， 就是做個了咯，大路加裏邊路咯。OK 咯，然冇浪掉啦，知道？第二道冇浪掉啦，我算好命了，我發一頂新嘅 Viva 個 PLB， 只有新咯，890cc 嘅。我第一道換嘅是660cc， OK， 唔要緊，特別伊個 clutch 有問題，真係零。等，你 before 你講時，我當然冇個時候就講，但係我講我換部上車做 slope 嘅啊。有時我諗去看大路對來啊，嚇，你特別去做 slope，一個就去北京嘅咋，喂，對。然後我換大路對來 OK 啊，好事個了，我諗緊徛到啲嘅路邊位嚇。你slope 嚇，伊車一頂嘅話呢，那是換起過啊，是啦，伊是真正伊就還沒車來到，伊就叫你起嘅咋。然後我嘅車唔是我換一頂 ，normally 我換一頂嚟啦。哈哈，所以我就冇驚咯。OK， 來continue講。OK，then 第二道我換車嘛換大路咯。OK， 滑道路無弄掉車啦，無數啦。你睇到滴去是轉多少？轉多少？冇，伊叫我滑白里路了。兩石都上至考車人咯。冇，伊唔點換嘅。特別唔知你 blacklisted 了，你看那是阿莫丹乃是叫你寫字，可以看你架路部車咯。我當時叫 blacklist 你看咯。了。我所上個無 blacklist 伊 OK。然嘛考大路 ，OK 考大路咯。OK 啦，平安無事。要到卡手我 break 淡薄啦，係 instructor。嗰時好悶啊！但我出大路嘅時，我試開上個攞刀咧。
到係死個然後就講，如果試開個時到就 fail 了啊！我當我作教哦，我到幫我 class 慢啲，可以加上個慢驚啊！講下驚啊！我到立腰啊！我到嚟 OK 啊，係 OK 啊，等下下節係你做嘅都嘅事，呢度上架學下你 form 啊，係你 result 嘛，then OK 咯，依上架joke with me 啦，衝電咯，衝電話，你可以講下嚇，如果落嚟禮拜我應該是愛先講了嘛，我哋只要考嘅是。A week before 先正啦，即是鄧郎先正鄧郎先正 Chinese New Year 伊講咩如果你禮拜過如果對係鼓做大佬就講起，就哈魯啊，哈話就講就快啊，你老曬出來一頭，冇啊就。解講OK 咁寫數，等你話你而家嚟笑。我一講悄上個悄啫，學下你放我啫，我琴日開下你放埋看，學下 Lulus 等嚟。哦，我嚟邊咯，你學是我接到。我食係混了，特別 slow 嘅時候我接到我食混了，特別撈出來去出去後尾我放 glass 落油啦OK 水啊就handbrake 落嚟時個出去我淡風我就嚇掉都滯冇，因為我 practice 點樣水。OK 了解咯 ，then 第十道是等陣17號，就見咯。等陣，你考過大浪係8啦，你就免過再考大浪啊？你今日見過4浪。OK，所以你當見到第3道是到對去考4浪人啦。外邊考你slope 啊，北京嘅嚇啊。係未夠了啊，then 哎呦，我淡風。上個 careless 咯，pay attention 嚟看咯。我就是我嘅特點是 ，OK， 我落山咧後我是放假一車轉加點樣轉了，加來立油嘅。then OK， 我放假上個放特別小姐一時會 OK， 我 start 到對了咯。then 我嘛放。個第二道，你冇搭油啊？夾放 glass 啊？你一頭立 glass 冇立油啊？我 actually 是愛立油加嚟放 glass， 但係我成日未 feel 到伊個車準啊。人講伊個車會準，特別我未 feel 到，所以我放 glass 加嚟立油嘅，所以。你 instructor 冇教你，你做乜對 instructor 嚟食嘢？伊是教壓力特別，特別我袂曉。我伊教你安怎？伊教你是安怎？伊教你是。actually 其實誒，啲就是你教 slot 啲名啊，你就是 handbrake 搖起來啊，然後你放你 clutch 慢慢放，個油嘅，你會 feel 你車一驚轉一下，然後你個放 handbrake 個大油。嚇！安尼款啊！是咁款嘅。你有包哦！我 slot 冇包。我包嘅，我嘛是考3擺。我考1擺就搞掂了。你學你 engine 轉，特別咪轉上隻試開去。我冇轉嘅喎。OK。哎呀，我唔使講 any 要人可能 technique，because 我考嘅時我唔捌轉過。我考嘅時候，我 before 我放 handbrake 嘅時啊，我already 撳掉啲 button 啦。你一頭我
我是立油成啊，甲慢慢放 clutch 互伊食，伊成個車要拖咧，是我甲放我 handbrake 你知道？哦，啊，威廉人本是用這啲特點啦。啊 ，OK， 如果當你call 巴士咁啦，學 automatic 嘅名啊，你好啊，對，我都 menu 咧，我都聽話 menu 個啊，我等接講第三道嘅時，call 成咗。第三道那是幾日節成日咯。哦 ，OK 咯，就做下你 RPK 咯。RPK 係咩？是 Jack 車。哦，唔是。Jack 是 Jack 類車 OK 喎，OK 啊，你看咯 ，OK， 我做好，然後搞啊，是就做你所上個大媽講咯，大媽地道當 crush， 扮特別扮小姐。試開咯嘛，start ending 就可以。唔要緊嘅嘛，係誒，上次冇處理換款，伊個換價。上個試咯。試開唔要緊嘅嘛，了。所以第二道放 crush 放車準，特別唔是準甲真係厲害啦。然嘛，我度立油啊，我度立油啊，立 OK maintain 啊，度放 handbrake， 我就留落嚟特別我嘢立油水成個會起特別未啊，你做乜對？你做乜對人做拍你講落車啦，我就好難啊！就幾個 ram 啊！哎呦，唔要緊，我人邊咧學嘅人家人支持咯，你三成家人支持咯。誒 ，OK， 你那是你去買 T-shirt 啦嚇，你買一條啦，然後我送你一條，特別我交過時間送你啦嚇，你那是扣80講我送你一條 shirt。OK 啊，特別我 I day shirt 嘅話，我感覺我學 cash 啦，學 cash like face to face 加 secure 啦。會使，特別你冇 bank 嘅咩？你冇 bank account 啊 ？transfer bank account 啊，我會直接去。哦，別緊，你去 call 到時間嚟拍算。畢竟那是你那是80講下啊，你買一條我送一條。我驚佢未過關過咯。係啦，要報價你知道開啲啦。你是學紅包到 A 了咩？你冇啦，冇想你包個了，包山包海啊！直頭你浪嘅，後你直頭到啲你浪掉咧去馬大了，後你嚟食。上家愛學紅包或者是上家冇辦法，安尼款嘛學咯，特別。我 I think 你知道佢係啊，你 this next one 你對把聲，我 feel 到。我淡薄，我唔知，我淡薄 fresh 冇聽你款實個。免插人講係咪 ？because 時人邊啲學嘅人唔使你把聲冇把聲嘛，所以你有機會搞個交貴。你係交貴把聲講係，你買一條 shirt 我送你一條 shirt，OK？OK 啊。OK 啊，แล้ว你穿咩 size？我可能你四隻，一定你穿 extra small XS 啊。我 normal shirt 穿 M 啊，你 S 咯，你穿 S 啊。OK， OK， 你教時嘅嚟講，安怎係咪啊？你當然是教過咧，你考彈咧，你就彈 free shirt 條。你這禮拜3考啊good call. At least I privately send one message on Twitter or something 啦。OK。我未知啊，當劍。Get you，你前面啲油特別拉拍住，你家未出咯。直頭衝過去個。誒，特別唔是你油立住，你 glass 就俾綁滿嘅，你 glass 上冇綁。I imbalance 啦。安尼一邊起一邊落呢。我知，特別哦，我這幾年冇換 manual 嘅車，我唔知佢曉換。我對去 October 嘅時，我換 manual 冇 power steering。哎呦！講到 power steering， still 係換。講到 power steering 啊。Pada tahu manual 嘅車 mostly 成個Saga 啊，還是Ganjil啊，沒power steering 嘅啦。
我嘛是换甲拿走诶。OK 啊。我对 October 的时，我到底记我无换 ，because 我到底我 in-law 是厝，所以我无换。特别我对伊本来的时，我是说讲，你来我系你我的车，我讲你的车问我问 ，because 本来的 traffic 看安尼窄，然后我假是换 high end 的車嘅條浪嘅時是頭聽，所以我慢，我到底舉第四頂嘢啊 ，which is the Gold Wine, I don't know what kind, the Gold Wine, and then 無 power steering， 無kalau 無你四頂車表機冇 power steering 啊？我 still 換去 all over the place。我咪講 power steering 啊！我講呢個時我學唔係講 power steering 嗰時。啊 ，OK。我係 power steering 嗰時，我係爸朋友嚇，一換 Volvo， 你知 Volvo 意思係一種巨型白了，圓能背啊。汽卡車。即係多頂嘅，一特別。成日就頂人啦。嚇，白特別嘅嗰啲啦。伊毋是迄新的四角的 Volvo 啦，是像圓較圓能背，古早嘅車，伊真正定嘅身軀啊。older version。真正古嘅真正定嘅，伊嘅車真正重啦，車先特別就水嘛對。伊換，你無包 steering 嘅咋，定到時啊。你我係發朋友咧，伊嘅波同我講食到，就咩事講講。伊講我哋攞興換伊 Volvo 咧，哇無包 steering 啊，彎嘅時啊轉咁樣另外去。無啦，我考車嘅時陣，我考車嘅時本是用佢哋巴黎嘅車，本無 power steering 嘅。了伊罵我咗，伊就未曉嘛，了伊罵我無道咯，就係了做哈，伊就罵你迄個假如 test 車迄個去 test drive 嘅時，伊就罵你個。阿姐，你考車嘅人還是學換車嘅人？哎呀，死對啊！導演，你講未？導演，你講。Power steering OK 啊，我係 master 嘛是從 power steering 嗰邊出來，不，從個 manual 嘅 steering 出來。搞我笑，我嘛本事。係咪嘅 ？Sorry， 你講係咪嘅 ？Power steering？無，你講個 manual 嘅無 power steering 嘅車是唔是？嚇。你講轉架貴連轉來外個是唔是？嚇。我比我係 master 是從嗰邊出來嘅咧。哦，你 master。Maybe 伊拎就是極拎大。夠啦，那個混啊！因為 actually OK 嘛，因為我本是換習慣了，我只大漢那個換有包 steering 嘅車，頂到嗰陣時冇包 steering 嘅。當然有10個人看掉啊，10個人咁樣去 order T-shirt 就 please， 我冇夠人 order， 冇好半嚟，咁樣去 order please。了 ，OK， 就會講。我笑啦 ，OK 咩？你大家講句嘢事，嗱那是講啊 ，OK，continue 講，你阿莫丹你講包 steering 嘅未？你講你 muscle？ 但係你導嘅本是講嘢 muscle 是 train from power steering 嘅嗬。嚇，來講你 muscle 就嚟。咁多嘢啦。咁樣講啊。等。誇。有太差呢。得咯，strong 啊！你個腳扣我刀，你都直接做乜事啊？我叫咯，我知道就會嘛。我未睇嘢 test 到啲 Wednesday 你講講鬼扣我刀，攞嚟驚喜啊 ！OK，我係但我度講我係咪？集會時度沖電話度講，哎呀，你乜事咯？是唔是我你講嘅事？我到時講成個事咯，就係講轉架壞了。因為我話這麼多嘅車 ，mostly 是660cc 嘅 Viva， 絕對扮嘅無 power steering 嘅，所以。愛做塞北京係咩事？轉啊，叫人轉。係，愛轉架真係食啦咧。但係毛毛菇對嚟啊，毛毛菇入咗去講。講啊，แล้วอีหมอนแต่ที่แม่แล้วว่าตัวขี้ห้อยแล้วแล้วอี做塞北京เลยแล้วอีเชียก็เหล่าไปแล้วว่ากาปวาซีก็power steering 啊，what happen อีกุเลซ่าสุดเลย
係咪你佢哋 steering 錄出來啊？哈，佢哋 steering 錄出來喎，好笑啊！哎呦，我同你講好咧，個背後見到一兩個咩喎，要 rasakan saya punya kereta。Oh my god！阿莫達，你看你係咁時地慘咪講啦，阿莫達你即係steering錄出來。哈，steering錄出來，你叫我落車啊！你好，kok ini叫saya tak mau hantar you balik, you sendiri panggil mak bawa balik。哎呦！哈，哇，氣笑，我同你講了。這是拖車啊，是軛車啊？唔是，駕路嘅，instructor 啦 ，instructor 唔是拖掉嘅，即係軛車哈，哇！依家派呢佢，伊是還來啦，了佢等人嘅嗬，伊開始無上 price 嘅咗，等個人過車嘅時啊，還來較便宜嘅喎。哦，還來夜店嘛，你應該可以較濟，你應該較好嘛？冇啦，就是做便宜做好啦。你叫尾個不要緊，考談了成日是伊個 L license 個買興話喎。係咪 L license 買興咩意思？因為人大班啦愛 renew license 嘅時，人就愛有 L license 去嘅嘛，你會記哦。哈，你一講L license 我收掉，你阿爸愛 renew你 license 都愛個找我。嚇個呢？哈！伊白絲我幾廿年啊，我甲你講，甲了就愛去海興，你個談外類。哦，安尼啊！哈，該驚人呀！了，意思叫你安怎叫你背你伊個赤手啊？唔知咯。了 Alex 本把你只5年前把只嘢條伊個卡來身呀嘛。哦。了，伊無去。本是上啦，去學車咯，學了，咧伊坐去一條路嗰度，咧伊路真係派出嘅路啦，面將身來啦，咧伊未曉咗，一定能過一隻去對面路咯，就係，你嗰隻條咩喎？嚇，一般地嘛條咩喎？可以 instructor 咩講啊？要達到 jangan bantu lah, macam mana lu motor license 按照亞對來咩啦，冇 license，冇，伊呀 伊有 motorbike 了，哦，車啊，แล้ว到半暝，แล้ว你在 Alex 伊做暝暝到2點半工，แล้ว你在伊係咪做係咪哦？唔過迄個路嗬無 line 嘛，無白色嘅線嘛。你去個劍店買一罐 ICI 擦，我咪上街掛咯。你擦，你真要好笑，伊actually伊話是學家己嘅，就咧對面路嗬有一個賣 burger Ramly burger 嘅囡仔啲餅皮啦，咧一走回來了 ，you dari mana? You pejabat mana? Kau ya. JPJ saya pejabat. Wah, okay咯，แล้ว到 next day，到 next week 啦 ，I mean the next following，伊去做佢去學車嘅時，啊，伊 pass 了，伊講，哦，伊看到有迄個線咧，伊對條嗰條路行，แล้ว無條命，伊去買一罐 ICI，甲一支青鐵餅畫嘅老半暝，咁是 spray 啊，家己去擦，無家己去擦。哦，當然個有嗰啲擦，係咪？有啊，個有啲，快啲翕相，哈！伊特特擺過嗰條路，伊就甲人講嗱，這條路是我，呢條路是我。我講你啊，Alex 冇名啦，Alex 冇名 ，Alex 俾解釋我叫 ICI 不到啊。Alex เป็น ICI 啊哈，我講你啊，或者咱對起，我對邊個時候，咱起下邊個叫落邊翕相影。唔使，但係 ICI 翕相影嚟講，你聽到？哦，聽到。我花車嘅時候有浪到車哦。我花車嘅時啊？你話浪？浪點都有啦。你浪點是浪嘅你開嘅點？啊是北京嘅點？嚇？北京嘅點啊是去等陣我未摸估，浪點是開嘅點。開嘅點。哎呦，肯定你笑掉，肯定講阿涵。哦，我下到得我係夜車都知哦。Oh my god！你怪講啥？哎呦，你浪緊咗亂咗浪嚟講。我畫這隻啊！畫，就畫過一個，上到一個腰是迄款叫花水的迄款
box 啊。哦，哈哈。就惊咯，就滑頭咯。我攞你隻眼咧，係閃受者啊！撞起來喎，就弄咗一個樹針咯。Oh my god！嗰個車報得啊，2,000啊，以前。哇！即係你學翻車，你用呢個機車換咩？冇，我是 after call 了車啦，喂。哦，即係你自己，你 B 嘅時候，你有 B 嘅時候。Oh my god！然後你 insurance 還是幾隻關咯？你 premium 咪啫？哦，迄時就無蝦米 premium 關啊，根本冇車了嘛。誒，特別你嘅 B 是叫做咩啊 ？probation 喲。啊。你 probation period 是一邊成日睇對你 license 啊？你弄車？無，我係媽講伊弄嘅。哦 ，OK sacrifice。啊，然後迄個媽打就問咯，做咩事我弄到哦，愛上一隻狗，然後迄個媽打就問我係媽，愛3萬愈嘅是3萬迄隻狗嘅。你講10萬你狗啦？啊。你問佢講10萬你狗啊？啊是啊。你後尾冇啊？冇條數啊？無數，後尾就無數咯。了，我就買，迄時我也未有新車過嘛。了，我會伊佇outstate佇外國做工嘛，我就換伊個車咯。所以伊對來的時候，我就交我的車互伊換咯。哦，伊趁換你車是啊？啊。你新車。啊，你媽無想講，哎喲，兩個咧未使換，還是 continue 你換？根本未 start 了愛拖。冇 ，I mean after that 啦，after 你把定車咧是，你媽有想講，哎喲，你無 ready 個買後你換，還是直頭叫你 practice 架啫，所以你計曉。我換去倒伊就載我去倒伊我迄時 internship 曉。我做工的時哈，伊就載我去，我載伊去，伊就換掉迄個車隊咯。了放工的時，換掉迄個車來，我就換掉迄個車隊咯。伊陪你 practice 啦，伊陪你伊陪你有 practically 趁用你 skill 啦。即個是日本囝啲正聲。Hello，大家好。大家好，你到底到落去食車咯？我 Starbucks。哦，到 Starbucks。OK，秒掉亂大聲。OK，馬路面。OK，แล้วหันจับ去講。แล้ว我甲我學的時，我係媽較無坐迄個。哦，甲無頓巴。你看，甲我穿上衫喎。甲我穿上衫喎，你看到？甲我穿上衫。穿衫。日本囝啊，我咪你考車考幾刀？一刀8小。考一刀呢？考一刀8刀。有食過比類哦。講壞喎。食過比類哦。應該是無別記哦，但是無熟法考 OK 啊。OK，ini。Kita dah awak ni kan luar ni. OK。แล้ว這裡咧，多少卡咧？多少卡考幾刀？一刀呢。OK 啊。我會曉做明條仔啊。OK，你10個去到頭滑車嘛？你應該是真正厲害啊嘛。你去學，你在我人都愛去學車，都愛有一個國帶嘛，你都愛去唔知幾刀時候。你去學車的時，假如是看伊 line 然後 after that，你家己去滑車啦，你去 long。你去到哦，你係只坑地你滑啊？即像一個，伊是像一個，唔是 official 的，伊是像。
土啊，你講你就紅土地，紅土地，我們先嚟看 coding 嗰時，我想未起啦，但係讀講後面都唔使裝載哦，伊就空地 before 你搞伊點嘅時，所以你到底變成 back 會嘅，當金線該是儲嘅啦，點儲嘅啦。I think I know where it is。我再講下，下邊伊就空地特別接起，讓嗰啲 reclaim land 嚟㗎，講啦嘛，所以讓我到接起下邊我頭一刀嘅時會記。我第一件係咩？我第一件係滑水地咯。誒，我未曉，我唔捌滑過水地咯，只件嘛，個起山個落山個彎來彎去啫。所以我就只輪咧啦，我驚我死唔知我 instructor 會叫我去滑即個水地咯嘛。特別無以後我成滑大咯。一第一大咯，我第一件就是得啦，滑到去頭一刀滑時我都冇準。哇！我嘅時候，我都冇轉佢就到啦。你我學隻辦，你我記冇？我學隻辦，佢家咧曬狗啊，我在曬狗啊，hillside 入邊啊，然後 Novotel hotel 入邊啊，要按正手出去大落去。哇！我驚啊，係咧，我驚成個冇車，我都要等隻坐車來嗬。然後如果就衝過伊個過去對面嘅路啊。哇！我梗係驚咁，喂試開一半咯，就係我梗係驚緊亂啊！你是點驚咧？你玩咗貴價大佬都 OK 啊！你去至少滑去你變 back 下邊會去滑車，你好滑時都 OK 啊！然後 round 換機 round 然後呢咯。你怕錯機？冇啊！你一號拍幾個號啊？冇啊！一號拍幾3號。我真係拍幾3號誒！哈，唔過無伊 starting 愛行嘅是頭13號咧，是頭行咧，伊規隻車拍機嘅時候有 technique 嘅。真係我這個我未曉講啊，你叫我 explain 未曉，我都會 show 你好你看。誒，等陣咱拍機嘅時到底拍機有 technique。咱馬來西亞到底 left side。left hand 掉 left hand 牌哈，是 left，特別啊，我想 OK， 我知道只件就是我往時就看我姨嘅車，伊是話 Volvo 嘅啦，特別是新嘅較四角形嘅 Volvo， 伊嘅 reverse 是到底1號嘅嘢頭前嘅。對，伊到1號頭前嘅嚇。你特別你就 Q 一粒，Q 起來一個拍一個嘛。伊一個 latch 啦，伊有一個 latch 啊。哇！我記我你就冇見咯，咁 confusing 嚇。你有個一個拍嘅是到底呢？到底 steering 嘅，麻煩你我不是時候拍啊咁冇爛。哎呦！我們是一道 bus， 我們是一道 bus。哦，我 theory 3道。運動3道。哈，運動3道。唔過 SPM 也 F9 嘅數，所以你考冇嚟嘅數啊。蘑菇，香港話咩呢啊？蘑菇。真嘅，我考3道寫水人，有呢個 theory。我 actually 我去運動點寫啦，有可能嘅 question paper 嘛，所以我跟他直接看 question paper 就 memorize 伊 answer 嘅啦，所以 luckily 就是我明去 exam 點寫吼，伊個 question 出來啦 ，actually totally that 我我去看個 question 啊，我有啥個有記起來個 answer 啊，所以吼，滴啊咯。啲answer 啦，搞得掉啊！唔是到嘅，往這邊考嘅吼，伊個沙蘭加了吼是 recycle 嘅啫。了 previous 人考嘅人真衰，伊人搞，伊也一個 pencil 伊 mark 對面哦，這是 correct answer。哦。人考了，人唔知嘛，人有幫 answer 了，人冇對加了啦。你就是搞 trust 人啦，佢哋唔。啊，就是啦，你結果出來 fail 嘅。因為佢古早我有 Jawi 嘅，攏有。啊，有，Jawi 一個鄧人嘅，鄧人咧叫鄧人嘅哦。很驚呀！我係叫 OK， 我講係鄧人嘅啦，鄧人真好笑嘅。你鄧人嘅嗬，伊個考嘅即個嗬，伊唔是鄧人嘅 question 啊，伊是鄧人嘅聲，你知道？是啊講。哦。經營。嚇！
jalan perlahan-lahan 條，我特別講潮嘅，惹難不難不難。意思惹難不難不難，你係咪不很啲啊？咪你講嘅又特別是同人字嘅咋，所以就讀一聲嘅就。我講話誒，你去上地你就過考過哦。冇啊，唔係應該伊人講是應該是嘅 international 嘅 license 嘅。而家當今你學車有咩 license 啊？上地？有啊，我喺馬來西亞咯。哦，馬來西亞 license 啊，所以你冇插你唔把號碼打叻佢數啊？有嘅 traffic light 啊，或者啲向嘅是啉酒咯。Oh my god！ 啊，係你是啲，哇，係你是哇夠辣喎，係你。我掉咯，我掉。伊叫我是標你啊，brand analyzer 啊。哦，哈。brand 叫做 OK 伊講什麼啊？你去邊呀去？你出嚟咯，叫你 license 去咯。你叫你出嚟咯，然後after that講我是解釋不要講什麼咯。我而家參冇啦，所以我是搖頭咧。你坐落去，然後佢解釋嚟，佢講又係1000啊，5,000啊。哦，食女本啊，食女。食女啦，我講冇啦，我冇啦，你看你女啦，你講話叫你朋友我解釋我唔 understand 你哦。我就借掉咯。你計講我啦。我計講有冇話用 sign language 上面啊？借掉啦，2點鐘、3點鐘，借掉邊啦。叫落邊啊？叫落邊啊？借掉，然後再嚟。咩冇法度啊？幫佢走啊？冇法度，OK 700塊啊，走。哇！好啦。แล้ว我會講即係美國是我就過考過咋。我冇 driver's license 啊，我愛咧使騎 international， 我冇 international license， 但係咧我特別到正考過咯。但係你睇我正會做下咩物件，較濟有特別有 ID 嘛。yeah。我冇 ID，before 我有 driver's license 時我有 ID 啦，特別伊是 state ID 呢，伊唔是 driver's license。但 after 咧我睇了咧我就去考咯。我去考嘅時，我都冇驚本咋。我考花車，我是在咧，因為我頂到接我朋友嘅車去考嘅，伊車嗰是 automatic 嘅啦，所以我就免驚啊。我考車免 ，because 我隻英嘅嘛，對我嚟講係是，特別我驚是驚伊嘅 written test 唔知做你就，哇換衫咯，你看，即大力驚嘅，但是大力驚是 girlfriend 嘅，到底日本驚。對，日本鏡 sorry。日本鏡，攞掉出句就講我拍廣告。แล้ว我咪學車，唔，我考車時我驚伊嘅 test，because 伊嘅 test 淡薄，按照我後面冇咪想啊。伊成日卡，伊每樣卡 practical question 嘅冇成日講背，成日你嗒背起來，然後你就嚇。yes。So 我驚講我唔知曉，because sometimes 你會換車 condition 冇咪想啊，這邊頭一條，伊換伊成日講人無學講白車嘅時候，你到啲車你落山時起山，你要白車，你車手特別轉去到這邊，你知我講未有 ？Yes。No， 你白車嘅時到啲 slope， 你做晒 parking。但係美國你steering 對彎對轉，你我 certain way so that 你 lock 你嘅 steering，lock 你嘅 wheels。對，你若是講你車落來嘅時候，伊未自己到路中嘅負到人啊，伊成自己靠位啦，然後騎到條邊係啦。แล้ว特別係你我就較驚咯，因為有咧伊嘅 sign 啊，成日講啊，有咧成我成日考運動嗰陣時，實冇辦法。看過嘅 sign 咋？我唔知係咩啊？即係這邊上個John講嘅啦，這邊美國嘅driver license 嘅 test 啊，伊嘅written test 叫 written test，伊運動叫 written test，較 practical。
伊每 question 是呢 practical。你免读嚇，你若是曉，你本嚟 pass 嘅。even driving 是成對用 common sense。common sense not practical，common sense。冇上架嘅波拉咩啊？冇上架，人嘅波拉咩？人嘅會就是，冇上啦 ，OK。所以這邊美國開車嘅，你開車到啲美國嘅，你對用 common sense 開。我哋係美國啊，是one thing 我會 follow up what John 講嘅就是。Malaysia 嘅人來這邊 US 會換車 ，please 買換 interstate if you are not familiar。你夢想講話，explain interstate no， 夢想講話換車 experience 到啲 Malaysia 5 years 10 years， 我會敢 travel long distance 到 US。Please don't do that. If you are not familiar, manggaho. 什麼水？中聲，係咪是 interstate？ explain interstate。interstate 就是上個啦 North South highway 呢大。哇咯，Please 問想講話有5 years 10 years 話來講是外話。Because 真正係 Malaysian 學生來這邊換車是一對 Malaysia law 數。一對 Malaysia law 嘅事，有換車是，我再講有一個學生來這邊，畢業了，巴魯 graduate 呢，早8-10年啊，真正久了啦。迄個是我阮是學生過啦，真正久了。伊來先巴魯畢業呢，然後伊查某來去換車，等唔到位，開了到啲 railway 位。Oh my god！ That is railway line， 伊個車 wrap around the tree， 伊人做 autopsy 嘅時，伊 organs 裡面甲咧爆炸。所以伊人對去 claim the body。So 真正濟 Malaysian students 來上講換車到啲美國 is very different from 換車到啲美國。我想應該是較。你那是 as long as 對一個 law。Because okay, for example， 我有 a few examples 啦。我有 this particular student， 伊哋 learn 物件 from 我甲我嘅 wife， 就是查某來這邊。所以伊畢業嘅時，伊講伊會去帶伊嘅 family 去 Las Vegas。伊嘅 father、伊 mother、伊 brother 來㗎了。然後伊講，我要問看你安怎會去 Las Vegas？伊冇 driver license， tapi 伊 brother 到啲 Malaysia 有，伊 father 有，所以伊講rent a car 啦 ，then I drive to Las Vegas。然後我 start to explain 佢 ，because 伊即個 student 學生伊有對我出去外國嘅，去巴黎 state 嘅，我有出來人出去佚佗 all these things， 所以我有甲人講真係濟物件，所以我 explain remind 伊人係咪甲了，伊就甲伊講 you。Go and decide lah. I don't want to force you, but you better go and think properly. Because 你 father and mother 來，你畢業來歡喜。You know, best to go home. Everybody go home safe, then start sending body back home. 做者大粒頭，按照你會開車咯，有呢個了是無門嘅啦，個了用迄個巴郎落來嚟嚇。巴郎落來呢？你按照講伊會。It depends on what area. 像個 Boston 伊個 subway 啊 ，Boston 嘅 subway 啊 ，certain parts 啊，像個我大位，伊 subway 都是 on the same road as the subway tracks and the normal road tracks 都是相嘅 ，and 無巴人無半行嘅。你看到有，但是伊 subway just shoot 過來，你對會曉看伊個 traffic light 到底 Boston。我這嘛是有巴人嘅。然後但係會上個 Midwest 咧，上個 rural 伊拉用 just 巴郎嘅。然後伊係咪數伊個車會點看戲冇看啦，大擺條 track 啲伊迄個 tracks 裏邊，到底是係咪夾到伊 ？I don't know 啦，我唔知講咩事。看戲大擺唔會喎。我再講就是迄個查某會輸咧，伊掉了嘅時。
because 我有做 internship 嘛，了我 internship 頭家阮是 Malaysian 嚟，so as a favor 係你 internship 頭家嚟 claim the body 咯，你要做 arrangement 所以你啥哦。so 真係濟 Malaysians 出處都是安尼，就是看車在美國哦，看車在啲北位 is different from Malaysia。誒，特別啊，我咪就係講你講嘅 interstate 係咪冇相咧？ Interstate 冇相 ，it depends on region 咯。你是成日講，比如說在講有啲 area 成日個卡布嚟嚟啊。Kansas 些都是 ，OK，one thing is Kansas 是路嘅 max speed 都是75嘛。啊。But sometimes 路會 push 80嘛。對，5。And then it depends 嘅上個 ，for example Oklahoma 都是plus 10啊。Oklahoma 都是 limit is 70 miles per hour。Kansas 都是75。Tennessee 都是70。If you go to the northeast, which is New England side 啊，你會 speed limit 會 drop 到15嘅。特別你係看 sign 嘅嘛，伊個路線啊。你看 sign，你 reflexes 唔相，啲啊 subtle things are different 啊。特別我講聽一下面嘅我真係冇相咧，就是你特別我較驚啦，特別馬來西亞嗬，就是你會冇咩人對路嘅，當時因自己有啲 certain area 你特別成啊，人嘅知人嘅係咩啊？即邊嘅 list 嘅本咧，嚇。你讓 US 嘅 road sign 同馬來西亞 road sign 冇相哦。我未記咁馬來西亞係咩？我做成咗，等陣我有一個我細漢嘅時候，未曉開車，咱唔知 road sign 嘛。但特別有一個 road sign 真 funny 嘅，when 迄個 area 有真正 strong wind 嘅時，有一個 logo 嘅 ，right？ 嚇，我講。然後有一個我嘅 father 一隻衰嘅，伊教我講係咩啊？我看到這個 logo，我咪講爸。哎呀，佢真係對。誒，我係記一個無啦，我唔捌看過嘅，但係 US 也未看過，就是。lembu 嘅咯，馬來西亞有一隻牛嘅，你知啊？對。lembu 嘅你 logo 我唔捌看過咯，然後到底正特別我捌看過鴨咯，看過咯鴨到這邊嘅，伊成個 crossing ducks 啊。yes。伊鴨頸咧，隻馬鴨頸咧。你Australia有 kangaroo 嘅嘛？對。Falling Rock 誒。有時我去 US 我第一件嘅事啊，我開車。OK， sorry， 對嚟了。冇車嘅時候，你唔使被接得就鏈條。我冇車嘅時啊。Nice because 冇安尼坐車，特別車來嘅時真正快嘅。這多數看你講咪冇車咩？冇人。冇車 because 你驚，你是驚繞包時候，你冇車嘅時啊，你是。Suddenly 就是 confused 叫我條就係 clockwise 啊 ，counterclockwise 啊，就知喺邊咯。對。你成個 especially 你被玩成個到啲 US 啊，你 turn left 就被接拔掉對面嘅 lane 嘛。嗰時冇車，你企架大路時，我被 turn left 是 turn 到啲接邊嘅 lane，還是 turn 到下邊嘅 lane。Sudden confuse。毛姑，咁你講你爸講係咪？了，伊一個 sign 講係 strong wind 咧，意思係講一個特別個別訂，你看你 right 知哦？我知，你上到啲 airport 你看你 wind direction 你安尼一地。你知我老爸教我講係咪有頭前有睇獵虎？爸呀咯，我甲你講我狂跳幾萬年，我講爸叫咱去頭前獵虎。哎呦，氣笑！因為喺頭先我個別店，嚇，我唔會講泡個別咯嚇，我頭先是獵虎。Oh my god！哎呦，笑死我啦！ OK， 我要笑大啦，等我要回到對咱個學人嘅特別嘉賓，最出名嘅阿莫丹嚟講，阿莫丹，你
啊，没错。六號即拜3號啊，成日 message 話 OK。啊 OK。頂冇成本表叫我能支持你 OK，免 pressure。OK。阿莫丹你bahasa lisan pasal。你 for undang 哦，還是 SPM？SPM。SPM。哦，是成個水路橋啊，成個pasal啊，對對是 essay 咯。你叫lu pusing kiri, lu kiri. Terus. Okay lah, Amotan, good luck to you ha. Okay, thank you. 咁了邊咧學見你聽眾啊，咁了支持下，讓聽到這 episode 嘅時，佢 comment 你時啊，恭喜發財啊，然後有買 T-shirt 青硬硬咧對巴聲。耶！啊，嗰有一部啊，或者咱講幾個數是咱個會介紹邊咧學見買 T-shirt 咯。咱個情啊，咱個會pick 啊，我叫我擺幾件假如幾百嘅。正，你看個位個硬硬嘛，成個硬功夫呢咯。我個拿梳，你看你日本件，日本梳，我哋日本梳個情邊咧學嘅，誒情咩 size 啊？日本件。情嘅 size 啊？我情size 咗。咦咧？日本梳咧？日本想。哦。我哋我咧個情一個實頭開，係收咧。要上邊學講嘅。會放啊大嚇，所以咪俾幾號？俾4號。是咯。俾貴。OK，貴。冇啊。貴啦，當然，然後攞去Penang bag 為何攞睇去看伊 size，所以攞去Penang bag 是睇去看伊 size XS 到加 Triple XL， 攞去看下咩 size 個 order，OK？若是講攞聽這 podcast 是日早聽嚟講咧，攞個會付買35塊價錢個買，無嚟講就去40塊我唔係見人本就辦幾個，你有時你食個比率冇夠啦，嗬5塊，所以講各位聽眾，下禮拜攞過來到底係收聽啦，即係禮拜我就白夾邊咧，就是上地嘅大山卡啦、阿涵啦。แล้วก็เต่าแก่ละแล้วก็บายบายก็มอกูละบายบายญี่ปุ่นเกียญี่ปุ่นโซ่แล้วก็ตัวเล็บเท้าละบายบายแล้วก็ว่าเราเนี่ยตัดไปแกเป็นจริงๆตัดไปโคเชีย第四道啦，一道阿莫丹，感謝，阿咗萬歲啦咯，你拜晒嘅，拜拜。John 啊，我買錯 size 咯衫。John 啊 ，John 啊 ，John，係咪？我買錯 size 咯，我同你講，我買 L กับ買 XL， 我係衫。你 order 未？order 咧，我哋啲我 order 頭。哦，嗱 pre 嗱個齋係 first batch 係啊，แล้ว我同你講嗬，我情意日本嘛，แล้ว我啲下แล้ว盡量做啦，伊 basement 盡量少，แล้ว冇偷位 jacket 啦，แล้ว我情掉那邊嘛，แล้ว咁人看我真係，咁人啲看我真係，嚇，你老仔樣唔是看我嘅衫咯，你真係看我嘅 nipple 咯。哦，睇什麼數？你上眼嚇？係咯，我入拎走出嚟，梗係冇錯。特別你清得一條 T-shirt，硬嘅啦。我真硬啦，係因為是硬嘅咯，頭整 logo 嘅。我是2塊嚇，2塊 BGHK。2塊。哦，2塊 BGHK 到底你黑嘅裡面攞粒 blue 哎呦，我就講。我計 blog 呢，我成講，我有年是拍廣告啲日本咧，原來唔是咧，你睇到看我係 nipple。我講前面 size， 我廿 L 咯，梗係 DL 我講前台到咯 again basement。啲日本嘢 basement 啦，伊個小嘛，會卡。我問你，毛菇，你應該是對買 XL 係啊？你是講？冇啊，我 Alex 本未稱啊 ，Alex 伊買 XL，你我買 L，Alex 我一稱啊，入波成啊3個月啊，你看。我 double X 咯，哈，I double X 啊 triple X。哦，所以你是叫人問買小細條嚇？哈，買買細條，印出來㗎了。OK，我冇講嗰個 sexy 嘛。特別我稱都 OK 啊 ，shoulder 你要是 OK 在哦。shoulder OK，你 breast 大嘛，你冇辦法。
36D 啊，36D。哇，到底嚟講幾個數啊？OK， 阿 John 啊，我係見，拜。OK，bye，阿麥丹 ，good luck 啊，拜拜。OK，thank you。Good luck，good luck。OK，拜拜。代我琴日是諗起，嗰陣時幾嘢啊？幾嘢咧個 dentist。OK，好啦，拜。拜拜。拜。